ޕޯޑިއަމް. އައްސަލާމު ޢަލައިކުމް. މީ ޕޯޑިއަމްގެ ހަތަރުވަނަ ޕްރޮގްރާމް. އާދެ، ތިޔަބޭފުޅުންނާއެކު އަނެއްކާވެސް އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ޕޯޑިއަމްގެ ހަތަރުވަނަ ޕްރޮގްރާމާގެން. ޕޯޑިއަމްއަކީ ދިވެހިބަހުގެ ވަރަށް މުހިއްމު ހުނަރެއް ކަމުގައިވާ މީހުނާ ކުރިމަތިކޮށް، މީހުންގެ ކުރިމަތީގަ ސްޓޭޖަކަށް ނޫނީ މައިކެއްގެ ކައިރިން ހުއްޓިގެން ވާހަކަ ދެއްކުމުގެ އުކުޅު. ތިޔަބޭފުޅުން އާދެ، އަޅުގަނޑަށް އެނގޭ ތިޔަބޭފުޅުންގެ ދަރިން ވެސް ހަމަ ވަރަށް މިކަމަށް ބޭނުންފުޅު ވާނެކަން. މި ކުލާސް މީ ހަމަ އެކަމަށް ވާހަކަ ދެއްކުން ހުނަރު ދަސްކޮށްދިނުމަށް ގެންދާ ކުލާހެއް ޕޯޑިއަމް ތިޔަބޭފުޅުންގެ. އަނެއްކާވެސް ބައްދަލުކޮށް މުޅިން އާ ޕްރޮގްރާމަކާއެއްކޮށް. މި ކުލާހުގަ ވާހަކަދައްކަން ދަސްކޮށްދޭއިރު މައުލޫމާތެއް ކޮންމެ ދުވަހަކުވެސް ސުރުޚީއެއް ނަގައި މައުލޫމާތުކޮޅެއް ވެސް ދޭނެ. ދެން ކުދިންގެ ވާހަކަދެއްކުމެއް ދާނެ، އަދި ތަގުރީރު ކުރުމުގެ ފާޑުކިޔުމެއް ދާނެ ކުދިންނަށް، ނަމޫނާ ވާހަކަދެއްކުމެއް ވެސް އިވޭނެ. ތައްޔާރު ދޯ ހުރިހާ ކުދިން ވެސް، ހުރިހާ ބޭފުޅުން ވެސް؟ އެހެންވެ މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ ޕޯޑިއަމް ކުލާސް. ޕޯޑިއަމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ހުރިހާ ކުދިންގެ ޙާލު ކިހިނެއް؟ ރަނގަޅު. އޭނދި އެއްކަލަ އަރުހަމް ދޯ؟ ލައްބަ. ތީ އަރުހަމްތަ؟ ލައްބަ. ކޮބާ ދޮންކެޔޮ ތޮއްޓަކަށް އެރުނުތަ؟ ހުވަފެނުގަ. ހުވަފެނު. ހުވަފެނުގަ ދޮންކެޔޮ ތޮއްޓަކަށް އެރުނީ. ވަރަށް ރަނގަޅު. އަރުހަމް މީ ކުރީގެ ޕްރޮގްރާމްގަ އަރުހަމް އިނީމެއްނު ދޯ؟ ލައްބަ. އެހެން މުދައްރިސް ދެން މި ތިބި އާ ކުދިން. ދެން މީ ކޮން ކުއްޖެއް؟ ސާއިމް މުޙައްމަދު ފަޔާޒް. މުދައްރިސް ކިޔާނަން ސާއިމް. ރަނގަޅުވާނެ ދޯ؟ ލައްބަ. ދެން މީ ކޮން ކުއްޖެއް؟ މުދައްރިސަށް ހީވަނީ ނަން އެނގޭ ކުއްޖެއްހެން. މީ ހަނާންތަ ކިޔަނީ؟ ލައްބަ. ހަނާންގެ މީ ފުރިހަމަ ނަމަކީ ކޮބާ؟ މަރިޔަމް ހަނާން އަޙްމަދު ޙަމީދު. ހާދަ ދިގު ނަމެކޭ. އަދި އެއަށްވުރެ ދިގު ކޮށްލެވެން އެބައޮތްތަ؟ ނޯ. ދިގު ކޮށްލަންވާނެ ބައެއް ފަހަރު އިނގޭ. އާދެ، މި ތިޔަބޭފުޅުންގެ ވެސް ޕޯޑިއަމް، މި ކުދިންގެ ވެސް ޕޯޑިއަމް މި ކުލާހުގަ މިއަދު މި ބައިވެރިވަނީ ހަނާން، ސާއިމް، އެއްކަލަ އަރުހަމް އިނގޭ. ދެން ކޮންމެއަސް މި ކުރީ ދުވަހުގެ ޕްރޮގްރާމް ތިޔަ ކުދިން އަޑުއަހައިފިއްޔާ މުދައްރިސަށް ހީވަނީ ދޮންކެޔޮ ނުދަންނަ ކުދިން ވެސް ކައްސާލަން ވެއްޓިފަހެން ތިބޭނީ. ކޮންމެއަކަސް ވަރަށް ރަނގަޅަށް ވާހަކަދައްކާ ހިތްވާ، ވަރަށް ކުރާ ހިތްވާ ކުދިންކޮޅެއް މި ވާހަކަދެއްކުން ހުނަރު ދަސްކުރާ. ތިޔަ ކުދިން އެނގޭތަ މިއަދުގެ ސުރުޚީ؟ ނޭނގެ. ނޭނގެ ދޯ؟ ނޭނގެ. މިއަދުގެ ސުރުޚީއަކަށް ކަނޑައަޅައި މިއުޅެނީ ފޮތް ކިޔާ ކުއްޖަކަށް ވެއްޖެ ނަމަ. ކޮބާ ސުރުޚީއަކީ؟ ފޮތް ކިޔާ ކުއްޖަކަށް ވެއްޖެ ނަމަ. ތިޔަ ކުދިން ފޮތް ކިޔަންތަ؟ ލައްބަ. އަޅެ ކިޔާބަލަ. އަޅުގަނޑު ކިޔަނީ ހަމައެކަނި އިނގިރޭސި ފޮތް. ފޮތް ކިޔާނީ މިހެނެއްނު. ފޮތް. ފޮތް. އެހެނެއް ނޫންތަ ފޮތް ކިޔަނީ؟ ލައްބަ. ހަނާން އަޅެ ފޮތް ކިޔާލަބަ. ފޮތް. ވަރަށް ރަނގަޅު. އެކަމު މި ސުރުޚީއަކީ ހަގީގަތުގަ އެހެން ކިޔުމެއް ނޫން އިނގޭ. ހުރޭނު މައުލޫމާތު ނޫނީ ވާހަކަ ފޮތް ލިޔެފަ ދޯ؟ ލައްބަ. ލައްބަ. އެކަހަލަ ފޮތް ކިޔުން. ހަނާން ކިޔަންތަ އެކަހަލަ ފޮތް؟ ލައްބަ. ވަރަށް ރަނގަޅު އިނގޭ. ސާއިމް އެންމެ ފަހުން ކީ ކޮންކަހަލަ، ކޮން ނަމެއް ކިޔާ، ކޮންކަހަލަ ވާހަކަތަކެއް ހުރި ފޮތެއް؟ އިނގިރޭސި ވާހަކަގެ އެހެންވެ ވާހަކައިގަ އޮންނާނީ އިނގިރޭސިއާ ބެހޭ ވާހަކަ ދޯ؟ އިނގިރޭސި ކޯޗެއްކަން؟ ލައްބަ. އިނގިރޭސިއާ ބެހޭ ވާހަކަ އޭގަ ހުންނަނީ. ލައްބަ. އިނގިރޭސިން ލިޔެފައެއް ނޫން. އަހަ. ކިހިނެއް އިނގިރޭސިން ލިޔެފަ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ދިވެހި ފޮތް ވެސް ކިޔަން ވާނެ އިނގޭ. އެ ދިވެހި ފޮތުގަ ދިވެހިރާއްޖެއާ ބެހޭ މައުލޫމާތު އެންމެ ގިނަވާނީ ދިވެހިން ލިޔެފަ ހުރި. އިނގޭ. ކޮބާ މި އަރުހަމް ކީންތަ ރަންނަމާރި ވާހަކަ؟ ނުކިޔާ. ސާރިދޯޅު ވާހަކަ؟ ނުވެސް އިނގޭ ކޮން ވާހަކަ ކަމެއް. މާކަނާ ޖާފަތް ވާހަކަ؟ މާކަނާ ޖާފަތް ވާހަކަ ކީން. ކީން. ރާމާ މަކުނު ވާހަކަ؟ ލައްބަ. ކީން ދޯ؟ އެހެންވެއްޖެ ތިހިރީ ކީފަ ވާހަކަ. އާދެ، މިއަދުގެ މައުޟޫއަކަށް ކަނޑައަޅާފަ މިއޮތީ ފޮތް ކިޔާ ކުއްޖަކަށް ވެއްޖެ ނަމަ ދޯ؟ ކޮބާ ލައްބަ. މައުޟޫއަކީ؟ ފޮތް ކިޔާ ކުއްޖަކަށް ވެއްޖެ ނަމަ. ކިހިނެއް ވާނެ ފޮތް ކިޔާ ކުއްޖަކަށް ވެއްޖެ؟ އެ ކުއްޖާގެ ތައުލީމް ރަނގަޅު. ވަރަށް މޮޅުވާނެ. ވަރަށް މޮޅުވާނެ. އެ ކީއްވެ މޮޅުވާންވީ ހަނާން؟ އެއީ ކިޔެވުމަށް ބޮޑުވީމަ އޭރުން މީ ކިޔެވުމަށް ބޮޑުވާނެ އޭނަ. ނޯ، ކިޔެވުމަށް މޮޅުވާނީ. ކިޔެވުމަށް މޮޅުވާނެ އޭނަ ދޯ؟ ވަރަށް ރަނގަޅު. ކިޔެވުމަށް އޭނަ މޮޅުވާނެ ފޮތް ކިޔަންޏާ. އެ ކީއްވެ އަރުހަމް ފޮތް ކިޔާ ކުދިން މޮޅުވާންވީ؟ އޭގެ އިތުރުން މި އެކުއްޖާ އާ ބަސްތައް ވެސް ދަސްވާނެ. ދެން އެއްޗެހީގެ ސްޕެލިން ވެސް ދަސްވާނެ. ވާހަކަ ދައްކަން މޮޅުވާނެ. ވާހަކަ ދައްކަން މޮޅުވާނެ ދޯ؟ ފޮތް ކިޔަންޏާ. މި ސާއިމް ކިޔަންތަ ސްކޫލުން ދީފަ އޮންނަ މި ހުރޭނު ފިލާވަޅު ފޮތް؟ ދެން މުދައްރިސަށް ވަރަށް އިނގިރޭސިން ބުނަން ނޭނގޭނެ. ފިލާވަޅު ލިޔެފަ އޮންނަ ފޮތަށް އިނގިރޭސިން ކިޔަނީ ކީކޭތަ؟ ޓެކްސްޓް ފޮތް. ޓެކްސްޓް ފޮތް ދޯ؟ އެ ފޮތް ކިޔަންތަ ދިވެހި ފޮތް؟ ވަރަށް ނުކިޔޭ ދޯ ތެދަށް ބުނަންޏާ؟ ލައްބަ. ކިޔަން ވާނެ އިނގޭ ހަގީގަތުގަ. އަރުހަމް ކިޔަންތަ އެ ފޮތްތައް؟ އިސްލާމް ފޮތް، ދިވެހި ފޮތް؟ ލައްބަ. ވަރަށް ރަނގަޅު. ކިޔަން ވާނެ. އިނގިރޭސި ފޮތްތައް ވެސް ހަމަ ބަރާބަރަށް ކިޔަން ވާނެ. ކުދީންނޭ ބުނަންތާ ސްކޫލުން ދީފަ އޮންނަ ކިޔަންޖެހޭ ފޮތް ބަރާބަރަށް ކިޔަންޏާ އެކުއްޖަކު ވަރަށް މޮޅުވާނެ. އަދި އެނޫން ފޮތްވެސް ދެން ހަމަ ހަނާ އެބުނީތާ އެހެން ފޮތްވެސް ކިޔަން ވާނެ ދޯ؟ ނޫސް ކިޔުމަކީ ފޮތް ކިޔުމެއްތަ؟ ފާޑަކަށް ފޮތް ކިޔުމެއް. ތެދެއް ހަނާން، ނޫސް ކިޔުމަކީ ފޮތް ކިޔުމެއްތަ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ނޫސް ކިޔުމަކީ ފޮތް ކިޔުމެއް. މިހާ ހިސާބުން ހިނގާ މައުލޫމާތުގެ ބަޔަށް ޖެހިލަމާ. ތައްޔާރުތަ؟ ލައްބަ. މައުލޫމާތުގެ ބަޔަށް ތިޔަ ކުދިން ނޯޓް ކޮށްލަން ވާނެ އިނގޭ. ގަލަމާ ފަންސުރާ ތިހިރީ އަތުގައެއްނު ދޯ؟ ލައްބަ. ލައްބަ. އެހެންވެ ހުރިހާ ކުދިން ނޯޓް ކުރަންވާނެ މައުލޫމާތު ބައި. އަޑުއައްސަވަން ތިއްބެވި ބޭފުޅުންނާ އަދި އަޑުއަހަން ތިޔަ ތިބި ކުދީން ވެސް އަވަހަށް ނޯޓް ކޮށްލަން ތައްޔާރުވޭ. ދެން އޮތީ މައުލޫމާތުގެ ބައި. މިއަދުގެ މައުލޫމާތުކޮޅު މި ޚާއްޞަކޮށްލަނީ ފޮތްކިޔާ ކުއްޖަކަށް ވެއްޖެ ނަމަ މި ސުރުޚީއަށް. ކޮބާ މައުލޫމާތުކޮޅުގެ ވަގުތު ޖެހުނީ އެ ކުދިންނޭ. ކުދިންނޭ، ފޮތްކިޔުމަކީ އަޅުގަނޑުމެންގެ މުސްލިމް އިސްލާމް ދީނުގައި ވެސް ވަރަށް ބޮޑަށް ބާރުއަޅާ ކަމެއް. ކިހިނެއް އެކަން އެނގެނީ؟ އެ ގުރުއާނަކީ ވެސް ފޮތެއް ވީމަ. ގުރުއާނަކީ ވެސް ފޮތެއް. އިސްލާމް ދީނުގެ އޭގެ ކުރިން ބާތިލުވެފަ ހުރި ފޮތްތަކެއް އެބަހުއްޓެއްނު އަދި. ލައްބަ. ލައްބަ. ތައުރާތު، އިންޖީލު، ޒަބޫރު އެވެސް ފޮތެއްނު ދޯ؟ ލައްބަ. ހަމަ އެހެންވީމަ އަދި އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ބާރުއަޅާނެ ކިޔެވުމަށް. ފޮތްތައް ލިޔެފަވެސް ހުއްޓޭ. މުޙައްމަދު ރަސޫލުﷲ ބަލަމުތަ؟ ބެލިންތަ؟ ލައްބަ. އޭގަ ދައްކައެއްނު ބޮޑެތި ކަރުދާސްތައް އޭގަ ލިޔާތަ؟ ލައްބަ. އޭޗިހި ކިޔާނެ. އެއީވެސް ހަމަ ފޮތް ކިޔުމެއްނު. އެ ޒަމާނުގެ ފޮތް އެއީ އިނގޭ. އެހެންވެ ފޮތް ކިޔުމަށް ދީން ވެސް ވަރަށް ބޮޑަށް ބާރުއަޅާ. ދެން އަނެއް ކަމަކީ މި އެ އިހުގެ އެ ފޮތްތަކުގަ ލިޔެފަ ހުރި ވާހަކަ އެނގޭނީ ކިޔަން ދަސްކޮށްގެންތަ ނޫނިއްޔާ ޓީވީ ބަލަން ދަސްކޮށްގެންތަ؟ ކިޔަން ދަސްކޮށްގެން. ތެދެއް ހަނާން؟ ލައްބަ. ވަރަށް ރަނގަޅު. ދެން އިހުގައި ލިޔެފަ ހުރި ވާހަކަތައް އެނގޭނީވެސް ކިޔަން ދަސްކޮށްގެން. އެހެންވެ ކަރުދާހުގަ ފޮތްފޮތުގަ ލިޔެފަ ހުރި އެއްޗެއް ހުރިހާ ކުދިން ކިޔަން ވާނެ. ކޮންމެ ދުވަހަކު މުދައްރިސް ބުނާނީ ގްރޭޑް 3އް 4އްގަ އުޅޭ ކުދިން ވެސް އަދި 6އް 7އްގަ އުޅޭ ކުދިން ވެސް މަދުވެގެން ސްކޫލް ފޮތުގެ މިނުގެ ދެ ސޮފްހާއެއް ސޮފްހާއެއް ވަރު ކިޔާލަން ވާނެ ދުލުން. ހިތުންނެއް ނޫން، ދުލުން ކިޔާލަން ވާނެ. އޭރު މޮޅުވާނީ ކޮން ބައެއް؟ އަޅުގަނޑުމެން. ފޮތް ލިޔުނު މީހުން މޮޅެއް ނުވާނެތަ؟ އެބޭފުޅުންގެ ލިޔުމުން އަޅުގަނޑުމެންނަށް ދަސްވާނެ. ދަސްވާނެ ދޯ؟ ކީމަ މޮޅުވާނީ މުދައްރިސްތަ ތިކުދިންތަ؟ އަޅުގަނޑު. އަޅުގަނޑު. މުދައްރިސްގެ ދޫތައް ގަދަޔަށް ތެޅޭނީ ތިކުދިންގެ ދޫތަ؟ އަޅުގަނޑުމެން. އެހެންވީމަ ކީމަ މޮޅުވާނީ ތިކުދިން. ފޮތް ކިޔަން ވާނެ އިނގޭ. ދޫ ހަލުވައިގެން ކިޔަންޏާ ހިތުންތަ ކިޔޭނީ؟ ނޫން. ނޫން. ނޫން ދޯ؟ އެއީ އަސްލު ކިޔަންވީ ގޮތް އިނގޭ. ދެން ކަރުދާސްތަކުގަ ލިޔެފަ ހުރި އެއްޗެއް އެބަހުރި އިހުގެ ވަރަށް ގިނަ ތާރީޚީ ވާހަކަ. އެ އެނގޭނެތަ ކިޔުން ނެތިކޮށްލާފަ ހަމައެކަނި ވީޑިއޯ ހަދައިގެން؟ ނޭނގޭނެ. ނޭނގޭނެ. އެހެންވީމަ ކިޔުން މުހިއްމު އިނގޭ. ތާރީޚީ ފޮތްތައް އިހުގެ ހިނގި ކަންތައްތައް އެބަހުރި. މިސާލަކަށް ރަންނަމާރި ވާހަކަތައް، ފޯކްލޯރ ވާހަކަތައް އެބަހުރި. ނުވިތާކަށް ހަގީގީ ހާދިސާތައް އެބަހުރި. މިސާލަކަށް ސުނާމީ އައި ވާހަކަ، ނޮވެމްބަރު 3 ރާއްޖެއަށް އައި ގޮތުގެ ވާހަކަ އެބަހުރި. އޭއްޗިހި އެނގޭނެތަ ހަމައެކަނި ފިލްމު ބަލައިގެން ހުރިހާ އެއްޗެއް؟ ނޫން. ފޮތެއް ކިޔައިގެން. ފޮތް ކިޔައިގެން. މި ކިޔަން ނުފަރިތަ ކުދިން ތިބިއްޔާ ހަނާން ބުނެބަލަ މުސްތަޤްބަލުގަ ކިހިނެއް ވާނީ؟ މުސްތަޤްބަލުގަ އަނެއް އަރުހަމް. ކުރީގެ ތާރީހީ ވާހަކަތައް ގެއްލޭނެ. ގެއްލޭނެ. ވަރަށް ރަނގަޅު. ދެން ކޮން ކަމެއް ވާނީ؟ ސާއިމް. ދެން ވާނެ ގޮތަކީ ދިވެހީގެ ކިޔުންތައް ކިޔާނެ ބަޔަކު ނުހުންނާނެ. ނުތިބޭނެ. ވަރަށް ރަނގަޅު ވާހަކައެއް ތިވެސް އިނގޭ. އިހުގަ ލިޔެފަ އެބަހުއްޓޭ ދިވެސް އަކުރުން ހަނާން. ދިވެސް އަކުރުން ލިޔެފަ އެބަހުރި ފޮތްތަކެއް. އެ ކިޔޭނެތަ ހަނާންއަށް؟ ލައްބަ. ކިޔޭނެ. ދިވެސް އަކުރުން، ތާނަޔަކުން ނޫން. ސިންހަޅަ އަކުރު ހުރޭނު، އެކަހަލަ ވައްތަރު އަކުރުން ލިޔެފަ އެބަހުރި. ހަނާންއަށް ކިޔޭނެތަ؟ ނޫން. އެ ކީއްވެގެން؟ އެއީ އަޅުގަނޑުމެން މި ކިޔަނީ ދިވެހި ތާނަ އަކުރުން ލިޔެފަ ހުރި އެއްޗެހި. ތާނަ އަކުރުން ލިޔެފަ ހުރި ހަނާން ލައްވާ ދުވަހަކުވެސް ނުކިޔުއްވަމެއްނު އެއެއް ދޯ؟ ލައްބަ. ހަނާން ލައްވާ ކުރިންސުރެ ކިޔުއްވާނަމަ ކިހިނެއް ވާނީ؟ ފަރިތަވާނެ. ފަރިތަވާނެ. އެހެންވީމަ، މިހާރު ތާނަ ލިޔުން ނުކިޔަންޏާ މުސްތަޤްބަލުގަ ކިހިނެއް ވާނީ؟ ތާނަ ކިޔުން ވެސް ނުފަރިތަވާނެ. އެހެންވީމަ ފޮތް އެބަ ޖެހޭ ކިޔަން. ޚާއްޞަކޮށް ދިވެހި ފޮތް ކިޔަން ޖެހޭނެ. ޚަބަރާ ނޫސް މީވެސް ހުންނަ ވާހަކަތަކެއް. އިނގޭ މިސާލަކަށް އިހަށްދުވަހު ގައުމުގެ ހިނގި ކަންތައްތައް، އިއްޔެ ހިނގި ކަންތައްތައް އެނގޭނީ ކޮން ބަޔަކަށް؟ ނޫސްވެރިން. ނޫސްވެރިން. ނޫސްވެރިންގެ ނޫސްތައް ނިކުތީމާ އެ ނޫސް ކިޔަން ޖެހެނީ ވަކި ބައެއްތަ؟ ނޫން. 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 ހުރިހާ އެންމެންވެސް ކިޔަން ވާނެ. ސްކޫލް ކުދިން މަނާ ދޯ އެ ކިޔުން؟ ނޫން. ނޫން. އެހެންވެ އެ ކިޔަން ވާނެ. އެކަމު ގިނައިން ޓެބެއް ދިނީމަ ނޫނީ ފޯނު ދިނީމަ ގިނައިން ކިޔަނީ ކޯޗެއް؟ ގޭމް ކުޅޭ. ގޭމް ކުޅޭ. އެއްޗެއް ނުވެސް ކިޔޭ ދޯ؟ އެހެންވެ އެހެން ވެގެނެއް ނުވާނެއްނު ދޯ؟ ލައްބަ. އެނގޭތަ؟ މި ހަނާން އެނގޭތަ ދޮންކެޔޮ ތޮއްޓަކަށް އެރީމަ ވާގޮތް؟ ނޫން. ނޭނގޭ. އަރުހަމަށް އެނގޭ. އަރުހަމް ކިހިނެއް ވާނީ؟ ދޮންކެޔޮ ތޮއްޓަކަށް އެރީމަ ކައްސާލަން ވެއްޓޭނީ. ކައްސާލަން ކިހިނެއް ވެއްޓޭނީ؟ ޗޫ. ޗޫސް ލާފަ ވެއްޓޭނެ. އެހެންވީމަ، އެގޮތަށް ވެއްޓޭކަށް އަރުހަމަށް އެނގުނީ މަންމަމެން ދައްކާ ވާހަކަޔާ މީހުން ލިޔެފަ އޮންނަ ފޮތްތަކާ އެއްޗިހި ފެނުނީމަ ދޯ؟ ލައްބަ. އެހެންވީމަ ފޮތް ކިޔަން ޖެހޭނެ. ތިޔަކުދިން އެނގޭތަ ސައިންސްވެރިން ދޭ އިންޒާރުތައް ހުރޭ ބައެއް ކަހަލަ؟ އެނގޭތަ ސައިންސްވެރިން ދީފަ ހުންނަ އިންޒާރު ހުންނަކަން؟ ނޭނގެ. ނޭނގެ ދޯ؟ ވެށި ހަލާކުވާނެ ކަމަށް އެނގީ ކޮންބައެއް؟ ސައިންސް. ކުނި އަޅަންޏާ؟ ސައިންސް. ކޮތަޅު އަޅަންޏާ؟ ޕްލާސްޓިކާ ހެދި؟ ސައިންސްވެރިން. އެ ލިޔެފަ ހުރީ ފޮތުގަ ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ބައެއްކަހަލަ ކާނާ ދުނިޔޭގަ ނެތިގެން އެބަދޭ، ބައެއްކަހަލަ ކާނާއިން އެބަ އިންސާނުންނަށް ގެއްލުން ލިބޭ. ޓީވީގެ ފިލްމަކުން އައިތަ އެ ވާހަކަ؟ ނޯ. ފޮތްތަކުގަ އެބަހުރި ލިޔެފަ. އިނގޭ ކުދިންނޭ؟ ލައްބަ. ހަމަ އެގޮތަށް ދުނިޔެ ހަލާކުވޭ އެބަ ވަރަށް ބޮޑަށް. އޯޒޯން މައްސަލަޔާ ދެން މިކަހަލަ ވާހަކަތައް. ދެން ދުނިޔެ އެއްކޮށް ނެތި ފަނާވެދާނެ ކަމަށް ވެސް އަހަރުމެންނަށް އެބަ އެނގޭ. ކޯޗެއްގަ އޮތީ އެ ވާހަކަ؟ ފޮތުގަ ލިޔެފަ. ކޮން ފޮތެއްގަ؟ ދުނިޔެ ފޮތު. ދުނިޔެ ފޮތު. ދުނިޔެ ކޮން ފޮތެއްގަ އަޅެ؟ ސައިންސް ފޮތްތަކު. ގުރުއާން. ގުރުއާން ދޯ؟ ގުރުއާން ލިޔުއްވީ ކޮން ފަރާތަކުން؟ މާތް ﷲ ޤުރުއާން އަހަރުމެންނަށް ބާވާލެއްވީ. ދެން އެ ވަނީ މިހާރު ފޮތެއްގެ ގޮތުގަ ލިޔެވިފަ ދޯ؟ އެ ޤުރުއާނުގެ ތަރުޖަމާއިން އެނގޭ ދުނިޔެ ފަނާވާ ދުވަހެއް އަންނާނެކަން، އާޚިރަތް ދުވަހެއް އަންނާނެކަން، ސުވަރުގެ ލެއްވިކަން، ނަރަކަ ލެއްވިކަން. އެ ވާހަކަތައް އެނގޭނީ ކޯޗެއް ކިޔައިގެން؟ ޤުރުއާން ކިޔަވައިގެން. ޤުރުއާން ކިޔަވައިގެން އެނގޭނެ. އެކަމް އަދި ޤުރުއާނުގެ އެހެން އެއްޗެއް އެބައޮތޭ. ތަރުޖަމާ. ތަރުޖަމާ. ވަރަށް ރަނގަޅު. ތަރުޖަމާ ވެސް ކިޔައިގެން އެނގޭނެ. އެހެންވީމަ، މި ފޮތްތައް ކީމަ އެބަ އެނގޭ ދުނިޔެއަށް އަންނަ ބަދަލާ، ދުނިޔޭގަ ކުރީގަ ހިނގާފަ ހުރި ކަންތައްތަކާ، މި ކަންތައްތައް އެނގުނީމަ ވާހަކަ ދެއްކުންތެރި ކުއްޖަކަށް ކިހިނެއް ވާނީ؟ ވަރަށް މޮޅުވާނެ. ތެދެއް ހަނާން؟ ވަރަށް މޮޅުވާނެ ދޯ؟ ހަނާނަށް އެނގޭނެތަ ފާޚާނާއަށް ވެއްޓުނީމަ ވާގޮތް ކިޔާދޭން؟ ވާގޮތް ކިޔާދޭން އެނގޭނެތަ ފާޚާނާއަށް ވެއްޓިއްޖެ ވާނެގޮތް؟ އެނގޭނެ. އެ ކިހިނެއް ހަނާނަށް އެކަން އެނގުނީ ކީއްވެ؟ އެއީ އަޅުގަނޑު ވެއްޓުނީ. އެހެން ދޯ؟ ހަނާން ވެއްޓުނީ. ހަނާނަށް އެނގޭ ވާނެގޮތް ކިޔާދޭން ދޯ؟ ވަރަށް އަނިޔާނެ. އެއްވެސް އިސްތައްޓެއް ބިންދައިގެން ދާނެތަ ފާޚާނާއަށް؟ ނޫން. އެ ކީއްވެ އިސްތައްޓެއް ބިންދާ ނުދަނީ؟ އެއީ އިސްތައްޓަކީ އެހާ ހަރު އެއްޗެއް ނޫން. ހަރު އެއްޗެއް ނޫން. ވަރަށް ރަނގަޅު. އެކަމު ކަކޫ ފަހަރެއްގަ ހަލާކުވެދާނެ ދޯ؟ ލައްބަ. ފައި ބިންދައި ހިނގާދާނެ ދޯ؟ ލައްބަ. ހަނާން ހީކުރީ ހަނާންގެ ފައިވެސް ބިންދައިން ދިޔައީ ދޯ އެ ދުވަހު؟ ލައްބަ. އެހެންވީމަ، ހަނާނަށް އެނގޭ ފާޚާނާއަށް ވެއްޓުނީ ވާނެގޮތް. އެކަމު މީ ހަނާން އެ ވާހަކަ ލިޔެފިއްޔާ ކިހިނެއް ވާނީ އެހެން ކުދިންނަށް؟ އެ ވާހަކަ އެނގޭނެ. އެނގޭނެ. ވަރަށް ރަނގަޅު. މީ މިއަދުގެ މައުލޫމާތުކޮޅު އިނގޭ. ދެން އޮތީ ވާހަކަ ދެއްކުންތެރިކަމުގެ ބައި. ކޮބާ އަރުހަމް ވާހަކަ ދައްކާ ކުއްޖަކު ގޮސް މިހާރު ޕޯޑިއަމް ކައިރިން ހުއްޓުނީ އިނގޭ. މިއަދު މިއޮތީ ޕޯޑިއަމް ކައިރި ހުއްޓިފަ. ދެން ކޮންމެހެން ނުކުރަންވީ ކަންތައްތައް. ޕޯޑިއަމް ކައިރީގަތަ ވާހަކަ ދައްކަން ހުއްޓޭނީ؟ ލައްބަ. ލައްބަ. ނޫން. މުދައްރިސް މިހިރީ މިހާރު ކޮންތަނެއްގަ؟ މައިކެއްގެ ކައިރީގަ. އެހެންވެ، މައިކެއްގެ ކައިރީގަވެސް ވާހަކަ ދެއްކުންތެރިޔަކު ހުއްޓިދާނެ އިނގޭ. މިސާލަކަށް ރައްޔިތު މަޖިލިސްގަ ވާހަކަ ދައްކާ އެންމެން ހަމަ މައިކެއް، ކޮޅަށް ހުންނަ މައިކެއް ބޭނުން ކުރަނީ ދޯ؟ ޕޯޑިއަމް ކައިރީގަވެސް ހުއްޓިދާނެ، މޭޒެއްގެ ކައިރީގަވެސް ހުއްޓިދާނެ، ކޮންމެ ތަނެއްގަ ހުއްޓިގެން މައިކެއްގެ ކައިރި ނޫން ބައެއްގެ ކުރިމަތީގަ މައިކެއް ނެތިވެސް ހުއްޓިދާނެ. އެހެން ހުއްޓި ހުންނައިރު ކޮންމެހެން ނުކުރާންވީ ކަންތައް އެބަހުރި. އަޑުއެހުންތެރިން ވިސްނާލާތި، ދަސްކުރާ ހިތްވާ ހަމަ ހުރިހާ ކުދިން، ރާއްޖޭގެ ވާހަކަ ދެއްކުންތެރިކަމުގެ މުބާރާތްތަކުގަ ބައިވެރިވާ ހުރިހާ ކުދިން، މި ކުލާހުގެ ކުދިން ވިސްނާތި، ނުކުރަންވާ ކަންތައް. ހަނާން، ކޮންކަމެއް ނުކުރާންވީ؟ ޕޯޑިއަމްގަ ހުރެފަ އަނެއް ނުހީލާ. ހޭ ނުވާ ތަންތަނުގަ ހީގެން ނުވާނެ ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ސާއިމް، ކޮންކަމެއް ނުކުރާންވީ ވާހަކަ ދައްކަން ހުންނައިރު؟ ޕޯޑިއަމްގަ ހުންނައިރު އެއްވެސް ކަހަލަ ކަންތަކެއް ނުކުރާނެ. މިސާލަކަށް އަތުން ފެން ފޮހެވިދާނެތަ؟ ނޯ. އެ ކީއްވެ؟ މި އެކަމަ ސާއިމް ޖެހޭނު ފެން ފޮހެން. ލައްބަ. އެހެންވެ ސާއިމް އެކަމަކު ފެން ފޮހެގެން ނުވާނެ. އަނެއްހެން ބުނަންޏާ އަނެއް ނަށާ ބޭކާރު ގޮތުގަ ނަށާ ދޯ؟ ލައްބަ. ނެށުމުގެ ހަރަކާތް ހިންގާ ދޯ؟ ލައްބަ. އެހެން ހަދާނުވެ. ސާއިމް އެނގޭތަ ނެށުމުގެ ހަރަކާތެއް ދައްކާލަން؟ އަޅެ ދައްކާލަފާނަންތަ؟ ނޯ. މިސާލަކަށް ދައްކާލަބެ. ނޭނގެ. އަރުހަމް ކޮންމެހެން ކުރަން ނުޖެހޭނެ ކަމަކީ ކޮބާ ވާހަކަ ދައްކަން ހުންނައިރު ޕޯޑިއަމް؟ މި އެކުއްޖެއްގެ މި އަޑު ލެވެލް ޖެހޭނެ ސީދަލަށް ބަހައްޓަން. ސަރ، އަޅުގަނޑު ހިތަށް އަރާތި ސާއިމް ކިޔާދީފި. އެހެން ދޯ ވަނީ؟ ލައްބަ. ވަރަށް ރަނގަޅު. މުދައްރިސް ކިޔާދެންތަ؟ ހުރިހާ ކުދިން ނޯޓް ކޮށްލާތި އަނެއްކާވެސް އިނގޭ. ޕޯޑިއަމް ކައިރި ހުންނައިރު ކޮންމެހެން ނުކުރަންވީ ކަމަކީ ބޯ ކެހުން. އިނގޭ. ނޭފަތަށް އިނގިލި ބޭނުން. އިނގޭ. ނޫނިޔާ ބޭކާރު ގޮތުގަ އަނގައިތެރެއަށް މި ނިޔަފަތި ކާ ގޮތަށް އަނގަލަށް އިނގިލި. މީ ބައެއް ފަހަރު ކުދިން ކުރާ ކަންތައްތައް ނުކެއުން. ދެން ބުރުގާ އަޅާ ކުދިން ބުރުގާ ހެޔޮވަރު ނުކުރުން. ސާއިމް ބުރުގާ ހެޔޮވަރު ކުރެވޭނެތަ؟ އެ ކީއްވެ؟ އެއީ މި ފިރިހެނެއް ވީމަ. ފިރިހެނެއް ބުރުގާ ނާޅާ ދޯ އެހެންވީމަ. ދެން އެކަމު ސާއިމް ވެސް ގިރުވާނާ ކުޅެފާނެ. އެހެން ގިރުވާނާ ކުޅެވޭނެތަ؟ ނޯ. ކުޅެގެން ނުވާނެ. ދެން ގޮށް އެޅުވިދާނެތަ؟ ނޯ. ނޫން ދޯ؟ ގޮށް އަޅުވާ އެކަންތައްތައް ވެސް ކޮށްގެން ނުވާނެ. ދެން ފަޓުލޫނު އިރުކޮޅާ ތިރިއަށް ސޮހޭތި މައްޗަށް ނެގޭނެތަ؟ ނޯ. އެކަން ކޮށްގެން ނުވާނެ. ގިނަ ގިނައިން ނޯޓަށް ބެލުން. މިހާރު ނޯޓެއް ހަދާގެން ވާހަކަ ދައްކަން އެރީ. ނޯޓަށް ވަރަށް ގިނައިން ބަލަނީ. ވާހަކަ ދައްކަނީ ނޯޓާތަ މީހުނާތަ؟ މީހުންނާ. އެހެންވީމަ ހަނާ ނޯޓަށް ބެލީމަ ކިހިނެއް ވާނީ؟ ބެލީމަ އޭރުން މީހުން މިސާލަކަށް ވާހަކަ ދައްކަންޏާމު ނޭނގޭނެ. ނޭނގޭނެ ދޯ؟ ސަރ، އަދި އޭގެ އިތުރު މީހުން ފޫހިވެސް ވާނެ. ފޫހިވެސް ވާނެ. ދެން ވަރަށް ގިނައިރު، ވަރަށް ގިނައިރު ހުއްޓިގެން ހުރެގެން ނުވާނެ ވާހަކަ ނުދައްކާ. މިސާލަކަށް ކިޔާ އެއްޗެއް ނޭނގިގެން ހުރެގެން ނުވާނެ. ފަންގިފިލާއެއް ބެލިދާނެތަ؟ ނޯ. ފަންގިފިލާއަކީ ކޮބާކަން އެނގޭތަ؟ ނޭނގެ. ނޭނގެ. ކުދިންގެ ބޯމަތި ހުންނާނެ. އިނގޭ؟ މިހާރު މި އިމާރާތެއް އަޅާފިޔާ ބޮލުން މަތީގަ ފަންގިފިލާ، ފައި ތިރީގަ ތަޅުން. ފައި އަޅާނެ ކޮންތާކު؟ ތަޅުން. ތަޅުމުގަ. ތަޅުންގަނޑުގަ. މަތީގަ ހުންނާނެ ފަންގިފިލާ. ބޯމަތީގަ ފަންގިފިލާ. އިނގޭ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އެހެންވީމަ ފަންގިފިލާ ބަލާން ނުވާނެ. ދެފަރާތު ފާރަށް ބެލިދާނެތަ ވާހަކަ ދައްކާ؟ ނޯ. ބަލާނެ ކޮންތާކަށް އެހެން ވެއްޖާ؟ އޯޑިއަންސް. ވަރަށް ރަނގަޅު. މުދައްރިސް މި ކިޔާދިނީ، ތިޔަ ކުދިން ތި ކިޔާދިނީ އެއްގޮތަކަށް ވެސް ކޮށްގެން ނުވާނެ ކަންތައް. ތިޔަ އަޑުއެހުންތެރިން ކުރާނަންތަ މިކަން؟ އާދެ، ނުކުރާތި އިނގޭ. އަޑުއަހަން ތިބި ކުދިން ވެސް ނުކުރައްޗޭ. މިއިން ކަމެއް ނުކޮށް ވާހަކަ ދައްކާފިޔާ ވަރަށް މޮޅުވާނެ. ތިޔަ ކުދިން މަސައްކަތަށް ތައްޔާރުތަ؟ ލައްބަ. މަސައްކަތަށް ތައްޔާރު. އެކަމު ފުރަތަމަ މި މަސައްކަތަށް ތައްޔާރުވާއިރު ހަނދާންކޮށްލަން ޖެހޭނެ އެއްބައި ވަރަށް ޚާއްޞަ ބައެއް އަދި މަސައްކަތަށް ފަހުގަ. އެއީ ނަމޫނާ ވާހަކަ. އިނގޭ؟ މިއަދު ނަމޫނާ ވާހަކަ ދައްކަނީ ކޮން ކުއްޖެއްކަން މިއަދުވެސް ނުބުނާނަން، ވާހަކަ ދައްކާ ނިމުނީމަ ބުނާނެ. އިނގޭ؟ މިހާރު ކޮށްދޭންވީ މަސައްކަތަކީ ކޮންމެ ކުއްޖަކުވެސް ފޮތްކިޔާ ކުއްޖަކަށް ލިބޭނެ އެއް ފައިދާއެއް އަވަހަށް ނޯޓްކޮށްލަންވީ. ފޮތްކިޔާ ކުއްޖަކަށް ލިބޭނެ އެއް ފައިދާއެއް ނޯޓްކޮށްލަންވީ. ދެން ހުށަހަޅާނީ ވާހަކަ ދައްކާ ގޮތަށް. އިނގޭ؟ ތައްޔާރުތަ؟ 2 މިނެޓު. އާދެ، މިކުދިން ނޯޓް ކުރަން ވާއިރަށް އަޑުއަހަން ތިބި ކުދިން ވެސް ހަމަ ތައްޔާރުވެ މުދައްރިސްގެ ކުލާހުގަ ތި ތިބީ. އެހެންވީމަ ވާހަކަ މި ދައްކާ ކުއްޖަކު ވާހަކަ ދައްކާ ގޮތަށް ތިޔަ ކުދިން ކިޔާދޭން ތައްޔާރު ވާންވީ ފޮތްކިޔާ ކުއްޖަކަށް ލިބޭނެ އެންމެ ފައިދާއެއް. ދެން އެންމެ ފައިދާއެއް ކިޔާދެވިދާނެ އެންމެ ޖުމްލަޔަކުން، ތިން ޖުމްލައިން، ފަސް ޖުމްލައިން ވެސް. މައްސަލައެއް ނެތް. ބައްލަވާ މުދައްރިސް، އަޅުގަނޑުމެން ނިމިއްޖެ. ނިމިއްޖެ؟ ގެޔަށް ދާންވީނު؟ ނޯ، އެހެންނެއް ނޫނޭ. ނޯޓުކޮށް ނިމުނީ. މަސައްކަތް ނިމުނީ ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އެހެންވެ ފުރަތަމަ މިދެނީ ސާއިމްއަށް. އިނގޭ؟ ސާއިމް ކިޔާދީ ވާހަކަ ދައްކާ މީހަކު ދައްކާހެން ބިސްމި ކިޔާފަ ދެން ކިޔާދީ ނޯޓް ކުރި އެއްޗެއް. މުދައްރިސް ބުނީ ފޮތްކިޔާ ކުއްޖަކަށް ލިބޭނެ ފައިދާއަކީ ކޮބާހޭ؟ ސާއިމް ފަށާ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އާދެ، ފޮތްކިޔާ ކުއްޖަކަށް ލިބޭނެ ފައިދާއަކީ އަކުރުތައް ފަރިތަވާނެ. އެއީ އަކުރުތައް ކިޔަން ޖެހޭނީ ވަރަށް ރީއްޗަށް، ރީއްޗަށް ކިޔޭނެ، އަދި ފިލިތައް ވެސް ކިޔޭނެ ވަރަށް ރީއްޗަށް. ވަރަށް ރަނގަޅު. އިނގޭ، ތީ ވަރަށް ރަނގަޅު ފައިދާއެއް. ފޮތްކިޔާ ކުއްޖަކަށް ތާނަ ކިޔަން ފަރިތަވާނެ. އަކުރުތައް އޭނަ ކިޔަން ޖެހޭނީ ވަރަށް ރީތިކޮށް، އެހެންވީމަ ފިލިތައް ވެސް ވަރަށް ރީތިކޮށް ކީމަ އޭނަ ފަރިތަވާނެ. ސާއިމް، ވަރަށް ބަރާބަރު. އިނގޭ، މި ދެން ހަނާން. ބިސްމި ކިޔާފަ ފައިދާ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އާދެ، އަޅުގަނޑުމެން ފޮތް ކިޔާފިނަމަ ލިބޭނެ ފައިދާއަކީ އާ ބަސްތައް ދަސްވާނެ، އެ ބަސްތައް ބޭނުންކުރަން ދަސްވާނެ، އަދި އަޅުގަނޑުމެންގެ ވެށީގެ ބަސްތައް ބޭނުންކުރާނެ ގޮތް އެނގި ދަސްވާނެ. ވަރަށް ރަނގަޅު. އިނގޭ، ވަރަށް ވަރަށް މޮޅު. އިނގޭ، މުދައްރިސް މި ތަކުރާރު ކޮށްލާނަން. އެ ފޮތްކިޔާ ކުއްޖާއަށް އާ ލަފުޒު އެނގޭނެ ދޯ؟ އަދި އެ ލަފުޒު ބޭނުންކުރާ ގޮތް އެނގޭނެ. ވެށީގެ ބައިވަރު ލަފުޒަށް އޭނާ ފަރިތަވާނެ. ވަރަށް ރަނގަޅު ދޯ އަރުހަމް؟ ލައްބަ. ކޮބާ އަރުހަމްގެ ނުކުތާ؟ ބިސްމި ކިޔާފަ ކުރިއަށް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އާދެ، ފޮތްކިޔާ ކުއްޖަކަށް ވެއްޖެއްޔާމު ލިބޭ ފައިދާތަކުގެ ތެރޭގަ އެކުއްޖާ ވަރަށް ގިނަ މައުލޫމާތު އެނގޭނެ. އެއީ ކީއްވެތޯ؟ އެއީ ފޮތްތަކުގަ ލިޔެފަ ހުންނާތީ. ވަރަށް ރަނގަޅު. މައުލޫމާތަކީ އަހަރުމެންގެ ކުދީންގެ އެންމެ މަދު އެކަތި މިހާރުވެސް. އެހެންވެ ގިނައިން ފޮތް ކިޔަންޏާ މައުލޫމާތު ދަސްވާނެ. މުދައްރިސަށް މި ބައެއް އަންހެން ކުދިން އަރޭނު ފުންނާބު އުސް ފައިވާން. އެ ކިޔަނީ ކީކޭތަ؟ ހައި ހީލްސް. ހައި ހީލްސް. ނަސީބުން ހެޑް ހީލްސް ނުކިޔާކަން ދޯ. އެ އަސްލު އެޔަށް އެރީމަ ހެޑެއްނު މައްޗަށް ދަނީ، މައްސަލައެއް ނެތް. ހައި ހީލްސްއަށް އެރީމަ ގެއްލުން ލިބޭކަން މުދައްރިސަށް އެނގުނީ ލީފްލެޓެއް ކިޔައިގެން. އޭގެ ލީފްލެޓެއްގަ އޮތީ އާންމު ގޮތެއްގަ އެޔަށް އަރަންޏާ ކުއްޖާއަށް ގެއްލުންވޭ. ވަރަށް ރަނގަޅު ވާހަކައެއް ތީ އިނގޭ. އެހެންވެ ހުރިހާ ކުދިންނަށް މުދައްރިސާ ބުނާނީ ސާބަހޭ. ކޮބާ ދެން މިއޮތީ މިއަދުގެ ނަމޫނާ ވާހަކަ އިއްވުން އިނގޭ. ތައްޔާރުތަ އަޑުއަހާލަން؟ ލައްބަ. ޕޯޑިއަމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. الحمد لله رب العالمين، والصلاة والسلام على محمد وعلى آله وصحبه أجمعين. އާދެ، މި ޕްރޮގްރާމް އަޑުއަހަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑު ހިތަށް އަރަނީ ފޮތްކިޔާ ކުއްޖަކަށް ވެއްޖެނަމަ ލިބޭނީ ކޮންކަހަލަ ފައިދާތަކެއްބާއޭ؟ އާދެ، ފޮތްކިޔުމަށް ކީރިތި ޤުރުއާންގާ ވެސް ވަރަށް ބޮޑަށް ބާރު އަޅުވާފައިވޭ. މީގެ އިތުރުން އަޅުގަނޑުމެން ފޮތްކިޔާ ކުއްޖަކަށް ވެއްޖެނަމަ މޮޅު ކުއްޖަކަށް ވާނެ. އެގޮތުން ސްކޫލުން ދޭ ފިލާވަޅުތައް ކިޔުމުގެ ސަބަބުން އިމްތިހާންތަކަށް ދާއިރު، އިމްތިހާންތަކުގެ ސުވާލުގަނޑުގަ ޖަވާބު ދޭން ފަސޭހަ ވާނެ. މިގޮތުން އިމްތިހާންގަ ރަނގަޅު މާކްސް ލިބި އެކުއްޖާ މޮޅު ކުއްޖަކަށް ވެގެން ދާނެ. މީގެ އިތުރުން ނޫސްގަނޑުތައް އަދި އެހެނިހެން ތަކެތި ކިޔުމުން ވެސް އަޅުގަނޑުމެންނަށް އެތަކެއް މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ. އަދި ދުނިޔޭގަ ހިނގާ ކަންކަން އިނގެނީ ނޫސްވެރިންނަށް. އެމީހުން ލިޔާ ހަބަރުތައް ކިޔުމުން އަޅުގަނޑުމެންނަށް ދުނިޔޭގަ ހިނގާ ކަންކަން އިނގޭ. އަދި އެހެންކަމުން އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ކަމެއް މީ ނޫސްގަނޑު ކިޔުމަކީ ވެސް. މީގެ އިތުރުން އިހުގެ އާސާރީ ވާހަކަތައް އިނގެނީ ވެސް ފޮތް ކިޔައިގެން. އެގޮތުން ސުނާމީ އެރިގޮތުގެ ހާދިސާޔާ ރަންނަމާރި ފަދަ މިފަދަ ބޮޑެތި ވާހަކަތައް ވެސް އަޅުގަނޑުމެންނަށް އިނގެންދަނީ ފޮތްތައް ކިޔައިގެން އިނގޭތޯ. އަދި އެހެންކަމުން އަޅުގަނޑުމެން ކޮންމެ ކުއްޖެއް ވެސް އެބަޖެހޭ ތަފާތު ފޮތްތައް ކިޔޭތޯ ބަލަން. އެއީ އިނގިރޭސި ފޮތްކަމުގަ ވީނަމަވެސް، ދިވެހި ފޮތްކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް މިފަދަ ކޮންމެ ފޮތަކުން ވަރަށް ބައިވަރު މައުލޫމާތުތައް ލިބިގެން ދާނެ. އަދި ހަމަ އެހެންމެ ފޮތްކިޔުމުގެ އިތުރުން އަޅުގަނޑުމެން އަކުރުތައް ކިޔާނެ ގޮތާ ތަފާތު ބަސްތަކަށް ވެސް މޮޅުވާނެ. އެކި ފޮތްތަކުގަ އެކި ބަސްތަކުން ލިޔެފަ ހުންނައިރު އަޅުގަނޑުމެންނަށް އެ ބަސްތައް ދަސްވުމަށް ވެސް ވަރަށް ބޮޑަށް މަގުފަހިވެގެން ދާނެ. އަދި މީ ވެސް ކިހާ މޮޅު މޮޅެއްތޯ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ. އެހެންކަމުން އަޅުގަނޑުމެން އެބަޖެހޭ ފޮތްކިޔާ ކުއްޖަކަށް ވާން. އަޅުގަނޑު ނިންމާލަމުން ދަންނަވާނީ، ފޮތްކިޔާ ކުއްޖަކަށް ވެއްޖެނަމަ އަޅުގަނޑުމެންނަށް އެތަކެއް ފައިދާތަކެއް ލިބިގެން ދާނެ. އެގޮތުން ދުނިޔޭގަ ހިނގާ ކަންކަން އިނގެން ދާނެ. އަދި ހަމަ އެހެންމެ އިމްތިހާންތަކަށް ދާ ކުދިންނަށް ދަސްކުރުމަށް ފަސޭހަ ވެގެން ދާނެ. މީގެ އިތުރުން އިހުގެ އާސާރީ ވާހަކަތައް ވެސް އިނގެން ދާނެ. އެހެންކަމުން އަޅުގަނޑު ނިންމާލަމުން ދަންނަވާނީ، ތިޔަ ހުރިހާ ކުދިންނަކީ ވެސް ފޮތްކިޔާ ބަޔަކަށް ވައްޗޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮބާ ވާހަކަކޮޅު ރަނގަޅުތަ؟ ލައްބަ. ރަނގަޅު ދޯ؟ ވާހަކަ ހުށަހަޅައިދިނީ ރީމް އިނގޭ، ފާތުމަތު ރީމް. އެއީ މި ޕްރޮގްރާމުގެ ބައެއް ފަހަރު ބައިވެރިވެސް ވާ ކުއްޖެކޭ އިނގޭ. ކޮބާ ޚިޔާލަކީ ވާހަކައެއް އަޑުއަހަން؟ އަޅުގަނޑު އަޑުއެހިން ދޯ ރީމް ނޫސްގަނޑެއް ކިޔާ. ދެން ކިހިނެއް ނޫސްގަޑެއް ކިޔާނީ؟ ނޫސް ކިޔާށޭ ކީމަ ރަނގަޅުވާނެ އިނގޭ. ލައްބަ. ދެން އެކަމަކު މައްސަލައެއް ނެތްތާ އެގޮތަށް ވާހަކަ ދެއްކީމަ ހަމަ ޅަ ކުއްޖެއް އަލަށް ދޯ އެހެން ހުށަހަޅާލާއިރު ހުންނާނެ ކަންތައްތައް. ކޮބާ ސާއިމްގެ ޚިޔާލެއް އެބައޮތްތަ؟ އަނެއްހެން ދަންނަވަންޏާ ވަރަށް ރީއްޗަށް ރާގާ އެއްޗިސް. ރާގާ އެއްޗެހި ވަރަށް ރީތި. ރާގާ ކަންކަން ވަރަށް ރީތި ދޯ؟ ލައްބަ. އެހެންވީމަ މި ހަނާންގެ ޚިޔާލެއް އެބައޮތްތަ؟ ލައްބަ. ކޮބާ ޚިޔާލަކީ؟ އެއީ ނިންމާލަމުން ވެސް ވަރަށް ރީއްޗަށް ދަންނަވާލާފަ ހުރީ. އެހެން ވަނީ. މުދައްރިސަށް އަދި ހިތަށް އެރީ މި ނިންމާލަމުން ދަންނަވާނީ ދެފަހަރު އައިމަ، މި ފުރަތަމަ ފަހަރު ނިންމާލަމުން ދަންނަވާނީ ކިޔާ ޚުލާސާކޮށްފަ އަނެއްކާވެސް ނިންމާލަމުން ދަންނަވާނީ އައުމުގެ ބަދަލުގަ މި ޚުލާސާ ނިމުމާއެކު އަޅުގަނޑުގެ ދުޢާއަކީ ނޫނީ އަޅުގަނޑުގެ އެދުމަކީ ތިޔަ ހުރިހާ ކުދިން ވެސް ފޮތްކިޔާ ކުއްޖަކަށް ވާށޭ އެގޮތަށް ލިޔުން. މިއަދުގެ ޕްރޮގްރާމްގަ މި ގެނެސްދިނީ މި ކޮން މައުޟޫއެއް މި ގެނައީ؟ ފޮތްކިޔާ ކުއްޖަކަށް ވެއްޖެނަމަ. ތިޔަ ކުދިން ހަގީގަތުގަވެސް ގަބޫލު ކުރަންތަ ތިޔަ ކުދިންނަށް ފޮތް ނުކިޔޭ ކަން ބޭނުންވާ ވަރަށް މިހާރު؟ ލައްބަ. ލައްބަ. އެހެންވީމަ، ތިޔަ ކުދިން ގަބޫލު ކުރަންތަ ތިޔަ ކުދިން ކުރިއަށް އޮތްތާ ދެން ފޮތް ކިޔަން ޖެހޭނެ ކަމަށް؟ ލައްބަ. ތިޔަ ނިމުނީ. އަނެއް ކަމަކީ ވާހަކަ ދެއްކުންތެރިކަމަށް މިއަދުގެ ސުރުޚީއަކަށް މި ނެގީ ފޮތްކިޔާ ކުއްޖަކަށް ވެއްޖެނަމަ، ވަރަށް ގިނަ ފައިދާ ވާނެކަން އެނގިގެން ހިނގައްޖެ. ދެން ހަމަ އެހެންމެ ވާހަކަ ދެއްކުންތެރިކަމުގަ މައިކު ދޮށަށް ހުއްޓި ކޮންމެހެން ކުރަން ނުވާ ކަންތައްތަކެއް ވެސް އެނގިގެން ހިނގައްޖެ. މުދައްރިސް ހީކުރަނީ މިއަދުގެ ފިލާވަޅު ނުވަތަ މި ޕްރޮގްރާމަކީ ވެސް ފައިދާހުރި ޕްރޮގްރާމަކަށް ވާނެ ކަމަށް. ދެން މުދައްރިސްގެ އެދުމަކީ ތިޔަ އަޑުއެހުންތެރިން ހަމަ ވާހަކަ ދެއްކުމުގެ މަސައްކަތް ފެށުން. މީހުނާ ކުރިމަތިކޮށް ވާހަކަ ދައްކަން ރީތި ބަހުން، ރީތި އިބާރާތުން މައުލޫމާތު މުއްސަނދިވެގެން ކުރިއަށް ދިޔުން. އިނގޭ ހުރިހާ ކުދިން ވެސް ކުރައްޗޭ، ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް ކުރާތި މިކަން. މިއަދުގެ ފިލާވަޅު ނުވަތަ ޕްރޮގްރާމް މިހާ ހިސާބުން ނިންމާލީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ޕްރޮގްރާމަށް ފަންނީ އެހީތެރިކަން ދެއްވާ މުދައްރިސެއްގެ މަޤާމް ފުރުއްވީ، ދިވެހިބަހުގެ ޢިލްމު ކުރިއެރުމާ ބަސް ދިރާސާކުރުމުގެ ރޮނގުން ހިތްވަރު ދިނުމުގެ ޤައުމީ އިނާމާ، ދިވެހި ބަސް ކިޔަވައިދިނުމުގެ ރޮނގުން އަމީން ދީދީ އެވޯޑް ލިބިލައްވާފައިވާ ކުރޮޅި އާދަމް ޒާހިރު. ޕްރޮގްރާމް އުފައްދާ އެކުލަވާލީ ނާފިޒާ ޢަބްދުއްރަޝީދު. ވައްސަލާމު ޢަލައިކުމް. ޕޯޑިއަމް.